波波，你唔好咁興奮啦，我哋聽日去長洲2日1夜咋，你咁樣跳法，我點執行李啊？Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesisxml lang 等於 zhhk prosody pitch 等於加 30%。 阿媽，你唔明㗎？本鋪度等咗成年先有得去旅行，你執嗰啲衫褲鞋襪我冇興趣，但我一睇到你拎我個沖涼袋出嚟，我就知道旅行模正式啟動。斜線 prosody 斜線 speak。哈哈，係咩？咁你話俾我聽，我仲要帶啲咩俾你？我已經執咗梳、指甲鉗同洗耳水架啦。Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesisxml lang 等於 zhhk prosody pitch 等於加 30% 下，就咁多。阿媽，你嚴重低估咗一隻貴婦狗出 trip 嘅需要。首先，你一定要帶我條專用毛巾，酒店毛巾太粗糙，會搞到我啲毛打結㗎。上次去 staycation， 我成個頭似雞窩咁返嚟。斜線 prosody 斜線 speak。得，我而家載多條毛巾落去。仲有冇其他嘢要帶？Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesisxml lang 等於 zhhk prosody pitch 等於加 30%， 帶一個細樽嘅防靜止噴霧。我啲貴婦狗毛又軟又幼，去沙灘玩完一吹風即刻變靜電波波。你唔想我成粒電燈膽咁同你逼船返去吧？斜線 prosody 斜線 speak。好，我拎咗防靜止噴霧同毛巾啦。仲有冇其他必備？你唔好同我講要帶吹水機喎，2日咋喎。Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesisxml lang 等於 zhhk prosody pitch 等於加 30%。 阿媽，你咁緊張做咩啫？我知你帶唔到吹水機㗎，但你一定要帶一把雙面梳，一邊密刺一邊闊刺嗰種。你唔知我哋貴婦狗啲毛好容易打結㗎，尤其係我對耳仔後面，次次去沙灘玩完濕咗水，返到酒店冇梳開，第二潮就變咗一餅嘢。斜線 prosody 斜線 speak。好，我落咗梳啦，但係隻狗仔你仲未講濕咗點算？我冇吹水機喎。Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesisxml lang 等於 zhhk prosody pitch 等於加 30%。 好問題，你要帶多樣嘢，一支速乾噴霧，加一條吸水超強嘅微纖維毛巾。先用毛巾索水，噴少少速乾噴霧，再用闊齒梳順住毛嘅紋理梳開，自然風乾都 OK 㗎。我鋪到唔係叫你做亞四，你明唔明事半功倍呢個道理？斜線 prosody 斜線 speak。哇，你講嘢真係好似個老人家咁老積。好啦，我信你一次。仲有冇最後一樣嘢？Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesisxml lang 等於 zhhk prosody pitch 等於加 30%。 有帶一包我平時食開嘅小零食，用嚟鎮定情緒。你知我哋貴婦狗性格敏感㗎，去新環境成日會緊張到屙唔出屎。上次去大嶼山，我成日都冇去過廁所，返到屋企即刻屙反晒出嚟，搞到你清潔到死下。斜線 prosody 斜線 speak。哈哈，原來你識驚㗎。好啦，而家我個美容包齊晒，毛巾、雙面梳、
防靜止噴霧、速乾噴霧、零食，仲有後備垃圾袋。咁我哋可以出發未？ Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesis.xml lang 等於 zhhk prosody pitch 等於加 30%， 可以。但係阿媽，你仲未計你嗰啲護膚品喎？你帶咁多，我個位縮水價喎。斜線 prosody 斜線 speak。好啦，波波，準備好未？我仲有最後一個問題，如果我去到先發現漏咗帶某樣嘢，點算好？ Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesis.xml lang 等於 zhhk prosody pitch 等於加 30%。阿媽，你問呢個問題就證明你仲未學識寵物旅行智慧。記住3句口訣：一梳二噴3零食，酒店毛巾咪亂用，落地先搵水碗仔，返到屋企先沖涼。斜線 prosody 斜線 speak。哇，你仲作到口訣出嚟添，咁我記住啦。不過你仲未答我，漏帶咗點算？ Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesis.xml lang 等於 zhhk prosody pitch 等於加 30%， 簡單啫。去附近寵物店買支純毛噴霧頂住先，或者去藥房買嬰兒用嘅濕毛巾幫我抹身。我哋貴婦狗係實用主義者，唔係公主病嘅狗。只要阿媽喺度，就算冇梳我都開心㗎。斜線 prosody 斜線 speak。低呀，你咁講我真係暖到心都融埋。好，出發啦！我帶齊晒你指定嘅美容包，你放心跟我去玩啦。Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesis.xml lang 等於 zhhk prosody pitch 等於加 30% 等。最後一樣嘢，幫我喺行李度留個位，我今晚返到嚟要同你分享喺長洲遇到嘅所有狗界八卦。呢啲先係旅行嘅真正紀念品嚟㗎嘛。斜線 prosody 斜線 speak。哈哈哈哈，你條八卦狗。好啦，我等你返嚟講故事，而家出發。Speak version 等於 1.0 XMLNS 等於 http://www.w3.org/2001/10/synthesis.xml lang 等於 zhhk prosody pitch 等於加 30%。走啦！長洲我嚟啦，記得影相嗰陣要影到我個靚仔樣喎。斜線 prosody 斜線 speak。